हाय एवरीवन, दिस इज सूर्य। मैं एक्सेल लोनी प्रीवियस क्लासेस लोनी मार्क लिस्ट अने प्रिपेर चेयली आ मार्क लिस्ट लो मार्क्स टोटल अने एवरेज अने अलागे इंडिविजुअल मार्क्स मन चार्ट रूप में एला प्रिपेर चेयली अंटे डायग्रामेटिकल मार्क्स मन एला चूपी मन की चार्ट्स डिफरेंट डिफरेंट चार्ट्स आ चार्ट्स अभी एला प्रिपेर चेयली अने प्रीवियस क्लासेस चूसा मन इप्पुडु ई क्लास मार्क्स नी टोटल एला चेयाली तर्वाता वाले फासा फेला नाकु रिजल्ट अनेदि कावालंडि स्टूडेंट फासा फेला की फार्मुला अलागे ग्रेड वाड़िकि ए ग्रेड वच्चिंदि ए ग्रेडा बी ग्रेडा सी ग्रेड्स उंटायि कदंडि ई ग्रेड्स की रिजल्ट कोसम अंटे पास आर फेल कोसम मनं कोन्नि फार्मुलास अनेवि चूद्दाम ओकेनंडि मनं ई फार्मुलास चूसे मुंदु मनकि ई इटुवंटि कंडीशन्स वच्चिनप्पुडु इफ् अने कंडीशन नि यूज चेस्तामंडि मनं इफ अने कंडीशन यूज इफ कंडीशन मन की टू फंक्शन उठाएँ इंपॉर्टेंट फंक्शन टू उ अभी नंबर वन अंड नंबर टू आर अंड फंक्शन आर फंक्शन अंड अने फंक्शन यूज आर अने फंक्शन यूज अंटे अंड फंक्शन एंटे मन इच्छी कंडीशन अभी सैटिस्फाई अने अंड फंक्शन सैटिस्फाई अवतुंदी आर फंक्शन अंटे मन एन कंडीशन इच्छा कंडीशन सैटिस्फाई अच्छे चालू दाखी अभी सैटिस्फाई अवतुंदी अभी क्लारिटी एला अंटे इक मार्क्स उन्नाई इंग्लिश हिंदी वीट टोटल चेयली अंटे मन की आलरेडी मैं प्रीवियस क्लासेस चूसा वीट सेलेक्ट सिग्मा सिंबल दिल्ली सम अने मन की टोटल वस्तु टोटल ने ड्रैग चुस्के अंटी मन टोटल अने वाली अंत रिजल्ट कावाली నాకు రిజల్ట్ ఏంటండి ఒక స్టూడెంట్ పాస్ అయ్యాడు అని మనకు ఎలా తెలుస్తుంది అక్కడ ఉన్న సబ్జెక్ట్స్ అన్ని కూడా తన పాస్ అయితేనే తన పాస్ అయినట్టు అంతే కదండి అక్కడ ఉన్న సబ్జెక్ట్స్ అన్ని కూడా పాస్ అయితేనే తన స్టూడెంట్ అనేది టోటల్ గా పాస్ అయినట్టు సో దాని కోసం ఇక్కడ మనకి ఎన్ని సబ్జెక్ట్స్ ఉన్నాయండి తెలుగు ఇంగ్లీష్ హిందీ త్రీ సబ్జెక్ట్స్ అనేవి ఉన్నాయి ఈ త్రీ సబ్జెక్ట్స్ కూడా పాస్ అవ్వాలి ఏ ఒక్క సబ్జెక్ట్ అయినా ఫెయిల్ అయితే తన ఫెయిల్ अंटे इकड़क त्री सब्जेक्ट पास अवाली त्री सब्जेक्ट त्री कंडीशन सैटिस्फाई अवाली अंटे मैं ये फंक्षन यूज अंड अने फंक्षन यूज सो कंडीशन वेसर की मैं ये फार्मूला रायल एक्सएल स्टार्टिंग इजल टू अने वाली तरवा मैं कंडीशन वी इफ अने कंडीशन यूज ब्राकेट ओपन चयी इपड़ इफ कंडीशन मन इफ कंडीशन ఇఫ్ కండిషన్ లో అండ్ అనే ఫంక్షన్ ని యూజ్ చేస్తామండి ఇఫ్ కండిషన్ లో అండ్ అనే ఫంక్షన్ ని యూజ్ చేస్తాం ఓకే ఇక్కడ రాస్తున్నాం చూడండి ఈక్వల్ టు ఇఫ్ అనే కండిషన్ ని యూజ్ చేసాము ఇఫ్ కండిషన్ లో మన అండ్ అనే ఫంక్షన్ ఏయండి అండ్ ఏయండి అండ్ నేను అండ్ ఫంక్షన్ లో నాకు ఏమ అవ్వాలండి ఫస్ట్ తెలుగు అనే సబ్జెక్ట్ ఎన్ని మార్క్స్ వస్తే పాస్ అని నాకు తెలుగు 35 లేదా 35 కన్నా అబౌ ఎక్కువ अंटे ग्रेटर देन आर इक्वल टू एंदुकंटे इक्वल टू अनेदि एंदुकु इस्तुन्नानंटे 35 वच्चिना फासे 35 कन्ना एक्कुव उन्ना फासे सो ग्रेटर देन आर इक्वल टू 35 कामा पेट्टंडि तर्वात सब्जेक्ट इंग्लीश सब्जेक्ट मार्क्स अंडि सेम यू कूडा ग्रेटर देन आर इक्वल टू 35 कामा नेक्स्ट मनकि हिंदी सब्जेक्ट अंडि इदि कूडा ग्रेटर देन आर इक्वल टू 35 ब्राकेट अने क्लोज चेयंडि मनं ए फंक्षन क्लोज चेसानंडि इक्कड अंड अने फंक्षन मात्रमे नेनु क्लोज चेसानंडि ई अंड फंक्षन क्लोज चेसिन तर्वात कामा तीसुकोनि डबुल कोटेशन लो नाकु ई 3 कूडा कंडीशन सटिस्फाई अयिते अंटे ई 3 सब्जेक्ट्स कूडा अबव 35 मार्क्स वस्तायि तेलुगु अबव 35 इंग्लीश अबव 35 हिंदी अबव 35 आर इक्वल टू 35 वस्ते एम अव्वाली आ स्टूडेंट पास अव्वाली पास कामा मल्ली नेक्स्ट डबल कोटेशन लो इन केस 35 లు రాకపోతే ఏదో ఒక సబ్జెక్ట్ అన్ని సబ్జెక్టులు ఎలాగైనా రాకపోతే తన ఏంటండి మనకి ఫెయిల్ ఫెయిల్ జస్ట్ ఎంటర్ ప్రెస్ చేయండి ఇప్పుడు డ్రాగ్ చేయండి దీన్ని మీకు ఎవరీ స్టూడెంట్ పాస్ ఆర్ ఫెయిల్ అనేది వస్తుంది ఇక్కడ ఫస్ట్ స్టూడెంట్ గురించి చూస్తే 3 సబ్జెక్ట్స్ కూడా అబౌ 35 ఉన్నాయి కాబట్టి మనకి పాస్ అని వచ్చింది ఇక్కడ నెక్స్ట్ రాణి అనే పర్సన్ చూస్తే
తెలుగు ఇంగ్లీష్ బిలో 35 ఉన్నాయి కాబట్టి ఫెయిల్ అనేది వచ్చింది. అలాగే లక్ష్మి అనే పర్సన్ అబౌ 35, 65, 75, 76 ఓకే పాస్. జాను అనే పర్సన్ 23, 34 కాబట్టి ఫెయిల్ అనేది వచ్చింది. అలాగే మనకి లిల్లీ అనే పర్సన్ అబౌ 35 మార్క్స్ ఉన్నాయి కాబట్టి పాస్ అని వచ్చింది. జమీర్ అనే పర్సన్ అబౌ 35 మార్క్స్ వచ్చినాయి కాబట్టి పాస్ అని వచ్చింది. ఇన్ కేస్ నేను జమీర్ లిల్లీ అనే పర్సన్ కి బిలో 35 మార్క్స్ ఇస్తున్నాను ఇక 23 అని ఇచ్చి ఎంటర్ చేశాను. చూడండి ఫెయిల్ కింద రిజల్ట్ అనేది చేంజ్ అయింది. అలాగే నేను రాణి అనే పర్సన్ ని 45 తెలుగు 45 ఇచ్చాను, 65 ఇచ్చాను ఇంగ్లీష్ అనేది. ఎంటర్ చేస్తే మనకి పాస్ కింద చేంజ్ అవుతుంది. ఈ విధంగా మనం పాస్ ఆర్ ఫెయిల్ కండిషన్ ని అనేది యూజ్ చేస్తాం. అండ్ అనే ఫంక్షన్ ఈ విధంగా యూజ్ చేస్తాం. ఇక్కడ ఫార్ములా మళ్ళీ ఒకసారి చూసుకోండి. ఈక్వల్ టు ఇఫ్ కండిషన్ అండ్ అనే ఫంక్షన్ లో మనం ఒక్కొక్క సబ్జెక్ట్ సెలెక్ట్ చేసుకుని గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 35 కామా. మీరు కామాలు పునస్టాప్లు చాలా జాగ్రత్తగా ఇవ్వాలండి. ఏ చిన్న మిస్టేక్ వచ్చినా మీకు కండిషన్ ఎర్రరే వస్తుంది. ఇంగ్లీష్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 35, హిందీ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 35. మనం అండ్ ఫంక్షన్ క్లోజ్ చేసామండి. ఇక్కడికి ఒక బ్రాకెట్ ఓపెన్ చేసి క్లోజ్ చేసాం అండ్ ఫంక్షన్ అనేది. నెక్స్ట్ కామా డబుల్ కోటేషన్ లో పాస్, డబుల్ కోటేషన్ లో ఫెయిల్. మీరు ఎంటర్ చేస్తే మనకి రిజల్ట్ అనేది వస్తుంది. మరి ఇది అండ్ అనే ఫంక్షన్ యూజ్ చేసామండి మనం. నాకు ఆర్ అనే ఫంక్షన్ మరి ఎప్పుడు యూజ్ చేస్తాం సార్? ఆర్ అనే ఫంక్షన్ ఎప్పుడు యూజ్ చేస్తామంటే ఏదో ఒకటి జరిగితే చాలు. నేను ఇక్కడ వేరే ఒక ఎగ్జాంపుల్ అనేది తీసుకున్నాను. సమ్ టూ ఎగ్జామ్స్ జరిగినాయి అనుకోండి, ఎగ్జామ్ వన్, ఎగ్జామ్ టూ. నెక్స్ట్ ఎగ్జామ్ కి మీరు క్వాలిఫై అయినా అవునా కాదా అనేది నాకు రిజల్ట్ అనేది కావాలి. అంటే ఇక్కడ టూ ఎగ్జామ్స్ లోని అబౌ 40 మార్క్స్ వస్తే, అబౌ 40 మార్క్స్ వస్తే నాకు క్వాలిఫై అండి. అంటే ఏదో ఒక ఎగ్జామ్ లో అబౌ 40 వస్తే చాలు. రెండు ఎగ్జామ్లు కూడా అబౌ 40 రావాల్సిన అవసరం లేదండి. మీరు థర్డ్ ఎగ్జామ్ రాయడానికి, ఎగ్జామ్ 3 అనేది రాయడానికి ఫస్ట్ రెండు ఎగ్జామ్స్ లోని ఏదో ఒక ఎగ్జామ్ లో అబౌ 40 మార్క్స్ రావాలి. ఓకేనండి. ఏదో ఒకటి, ఎగ్జామ్ 1 అబౌ వచ్చినా 40 వచ్చినా పర్లేదు, ఎగ్జామ్ 2 అబౌ 40 వచ్చినా పర్లేదు, ఏదో ఒకటి అబౌ 40 వస్తే మీరు ఎగ్జామ్ 3 రాయడానికి క్వాలిఫై. ఓకేనా? ఇటువంటి సిచ్యువేషన్ లో అంటే ఏదో ఒకటి, రెండు సాటిస్ఫై అవ్వాల్సిన అవసరం లేదు, ఒకటి సాటిస్ఫై అయితే చాలు అనుకున్న సిచ్యువేషన్ లో ఆర్ అనే ఫంక్షన్ యూజ్ చేస్తామండి. ఈక్వల్ టు ఇఫ్ అనే కండిషన్ యూజ్ చేశాను. ఇప్పుడు అండర్ ప్లేస్ లో ఆర్ ఫంక్షన్ యూజ్ చేస్తున్నానండి. నాకు ఎగ్జామ్ 1 మార్క్స్ అనేది ఎంత రావాలండి? గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 40 కామా. ఎగ్జామ్ 2 మార్క్స్ కూడా నాకు ఎంత కావాలండి? గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 40. ఓకేనండి. బ్రాకెట్ క్లోజ్ చేశాను, కామా పెట్టి డబుల్ కోటేషన్ లో ఏంటండి అబోవ్ 40, అబోవ్ 40 వస్తే పర్సన్ ఏంటండి మనకి, మనకి క్వాలిఫై అయ్యాడు, క్వాలిఫై అయ్యాడు. ఇన్ కేస్ అబోవ్ 40 రాకపోతే తన ఏంటండి అన్క్వాలిఫై అయినట్టు, అన్క్వాలిఫై అయినట్టు. ఇదండి కండిషన్. ఒకసారి కండిషన్ మళ్ళీ చూడండి. ఇక్కడ ఆర్ అనేది ఎందుకు యూజ్ చేసామంటే ఏదైనా ఒక ఎగ్జామ్ లో మనకి అబోవ్ 40 వస్తే చాలు, ఒకటి కాబట్టి, అంటే ఏదో ఒకటి వచ్చినా సరిపోతుంది కాబట్టి ఆర్ అనే ఫంక్షన్. అలా కాకుండా రెండు ఖచ్చితంగా రావాలనుకున్నప్పుడు మనం అండ్ అనే ఫంక్షన్ ని యూజ్ చేస్తాము. ఈ విధంగా ఓకే ఎంటర్. ఏదో చిన్న మిస్టేక్ ఏదో ఇచ్చినట్టున్నాము, మిస్టేక్ కాదులేండి, నో ప్రాబ్లం. ఓకే ఈ విధంగా మనకి క్వాలిఫై. ఇప్పుడు నేను దీన్ని డ్రాగ్ చేస్తే మిగతా స్టూడెంట్స్ కూడా రిజల్ట్ అనేది వస్తుంది. ఇక్కడ చూడండి అబోవ్ 40. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే 44 అనేది అబోవ్ 40, 23 అనేది బిలో 40 కాబట్టి 1 అబోవ్ 40 కాబట్టి క్వాలిఫై. ఇక్కడ అన్క్వాలిఫై అనే పర్సన్ చూడండి 12, 13, 12, 23 అంటే రెండు కూడా బిలో 40 కాబట్టి అన్క్వాలిఫై. ఇక్కడ ఫర్ ఎగ్జాంపుల్ అరుణ అనే అమ్మాయి 23 వచ్చింది, అలాగే 76 వచ్చింది ఎగ్జామ్ 2 అనేది. నేను ఎగ్జామ్ 2 అనేది 76 కాదు అని చేంజ్ చేస్తున్నా 32 అని, అప్పుడు అన్క్వాలిఫై కింద మనకి ఆ పర్సన్ అనే వాళ్ళు కనిపిస్తారు, అన్క్వాలిఫికేషన్ కనిపిస్తారు. ఈ విధంగా మనం అండ్ ఫంక్షన్ అండ్ ఆర్ అనే ఫంక్షన్స్ ని యూజ్ చేస్తామండి. ఇప్పుడు ఏంటి అంటే నాకు పాస్ ఆర్ ఫెయిల్ అనేది చూసాం కదండి, గ్రేడ్ కావాలి. ఇక్కడ టోటల్ ఎన్ని మార్క్స్ కండి మనకి? 300 మార్క్స్ కండి. 300 మార్క్స్ అయితే నాకు 250 అబవ్ వస్తే, 250 అబవ్ వస్తే ఏ గ్రేడ్ అని నేను అనుకుంటున్నాను. 250 అబవ్ వస్తే ఏ గ్రేడ్, 250, 200 కి 250 కి మిడిల్ లో వస్తే బి గ్రేడ్ అండి. ఓకేనండి. 150 అబవ్ వస్తే సి గ్రేడ్ అండి. 150 కన్నా బిలో వస్తే ఫెయిల్ అండి. 250 కన్నా అబవ్ వస్తే ఏ గ్రేడ్,
200 కన్నా అబవ్ వస్తే బి గ్రేడ్, 150 కన్నా అబవ్ వస్తే సి గ్రేడ్, 150 బిలో వస్తే మనకి ఫెయిల్ అనేది వస్తుందండి. ఈక్వల్ టు దీని కోసం ఇఫ్ అనే ఫంక్షన్ ని యూజ్ చేస్తున్నానండి. ఈ ఫంక్షన్ లో మనం ఏం రాస్తున్నాను అంటే మీకు ఈ టోటల్ మార్క్స్ అనేది గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 250, గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 250 వస్తే కామ ఏ గ్రేడ్ అని మనకి ఏ గ్రేడ్ రావాలండి, ఏ గ్రేడ్ అనేది రావాలి. ఓకేనండి. నెక్స్ట్ నేను మళ్ళీ ఏం చేస్తున్నానంటే కామా చేసి మళ్ళీ ఇఫ్ అనే ఫంక్షన్ ని యూజ్ చేస్తున్నాను. బ్రాకెట్ ఓపెన్ చేస్తాను, మళ్ళీ సేమ్ మార్క్స్ ని తీసుకుని ఈ మార్క్స్ అనేది గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 200 వస్తే కామా డబుల్ కోటేషన్ లో బి గ్రేడ్ అండి. కామా చేసి మళ్ళీ ఇఫ్ అనే కండిషన్ రాస్తున్నానండి నేను. సేమ్ మార్క్స్ అనేది ఎన్ని మార్క్స్ రావాలండి, గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు, గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు మనకి ఎంత రావాలండి ఈసారి, 150 కన్నా అబవ్ వస్తే ఏ గ్రేడ్ అండి, సి గ్రేడ్ అండి. ఓకేనండి. ఇన్ కేస్ 250 అబవ్ వస్తే ఏ గ్రేడ్, 200 అబవ్ వస్తే బి గ్రేడ్, 150 అబవ్ వస్తే సి గ్రేడ్, ఇంకా మనకి మిగిలింది ఏంటండి, 150 కన్నా తక్కువే కదండి. సో దానికోసం కండిషన్ ఏం రాయవలసిన అవసరం లేదండి, జస్ట్ డైరెక్ట్ గా ఫెయిల్ అని రాసుకోవచ్చండి. ఇక్కడ డబుల్ కొటేషన్ లో ఇక్కడ మనం ఎన్ని బ్రాకెట్స్ ఓపెన్ చేసామో అన్ని బ్రాకెట్స్ కూడా ఖచ్చితంగా క్లోజ్ చేయాలండి. ఎన్ని బ్రాకెట్స్ ఓపెన్ చేసామో అన్ని బ్రాకెట్స్ కూడా ఖచ్చితంగా క్లోజ్ చేయాలండి. సో వన్ బ్రాకెట్ క్లోజ్ చేశానండి ఇక్కడికి, మీరు టూ బ్రాకెట్స్, త్రీ బ్రాకెట్స్ జస్ట్ ఎంటర్ చేయండి. మనకి బి గ్రేడ్ అని వచ్చింది చూడండి. ఇక్కడ మీరు దీన్ని డ్రాగ్ చేస్తే ప్రతి స్టూడెంట్ గ్రేడ్ కూడా మీకు కనిపిస్తుంది. ఇక్కడ టూ స్టూడెంట్స్ మార్క్స్ అనేవి 150 బిలో ఉన్నాయి కాబట్టి మనకి అవి ఫెయిల్ అని చూపించినాయి అండి, మిగతావి ఏ గ్రేడో బి గ్రేడ్ సి గ్రేడ్ అనేది చూపించింది. ఇన్ కేస్ నేను ఇక్కడ 239 మార్క్స్ ని ఇక్కడ నేను 100 అని చేంజ్ చేస్తున్నాను, అప్పుడు 262 పాస్, ఏ గ్రేడ్ అని కనిపిస్తుందండి. ఇన్ కేస్ అలాగే మనం ఏం చేంజెస్ చేసుకున్నా అది ఆ చేంజెస్ తో పాటు రిజల్ట్ అనేది కూడా మనకి చేంజ్ అవుతుందండి. మార్క్స్ మాడిఫికేషన్స్ తో పాటు రిజల్ట్ అని కూడా చేంజ్ అవుతుంది. ఈ విధంగా మనం ఎక్సెల్ లోని పాస్ ఆర్ ఫెయిల్ అండ్ గ్రేడ్ అనే వాటికి ఫార్ములాస్ అనేది ఈ విధంగా రాస్తామండి. అలాగే మనం ఇఫ్ కండిషన్ ఈ విధంగా యూజ్ చేస్తాం. ఇఫ్ లోని అండ్ అనే ఫంక్షన్ ని, ఆర్ అనే ఫంక్షన్ ని ఈ విధంగా మనం యూజ్ చేస్తాము. అలాగే మనకి ఇదే ఇఫ్ కండిషన్స్ లోని నాట్ అని, ఈక్వల్ టు అని నెంబర్ ఆఫ్ ప్రాబ్లమ్స్ అనేవి ఉన్నాయండి. అలాగే ర్యాంక్ అనేది ఫైండ్ చేయడానికి కూడా ప్రాబ్లమ్స్ ఉంటాయి, అవి నెక్స్ట్ వీడియోస్ లో చూద్దామండి. మీకు మా ఛానల్లో ఉన్న ఇన్ఫర్మేషన్ కనుక మీకు ఏ విధంగానైనా యూజ్ అవుతుంది అని మీరు అనుకుంటే ఖచ్చితంగా మా వీడియోస్ని లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ కూడా రిఫర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.